한수 높은 사주 명리 두 번째 시간입니다. 음, 제가 첫 번째로 그 사주 명리를 공부를 하는 사람이다. 그래서 이걸 가지고 이제 우리의 삶을 한번 이야기했으면 좋겠다라고 해서 그 첫 시간에는 사주 명리를 공부하니까 그 세상의 흐름이 보이더라라고 말씀을 드렸죠. 그래서 그거에 관련된 이야기를 첫 번째로 올렸고요. 그래서 이제 보면 그 천간에 어떤 주제가 나왔고 그게 30년을 기점으로 해서 이제 방향성이 이제 반대되는 것으로 극명하게 야 이게 뭔가 모르게 우주라는 것이 아니면 세상이라는 것이 사람이 살아가는 데 있어서는 어떤 그 순환적인 패턴을 그리더라 뭐 이런 식이죠. 그래서 주제와 방향성 이렇게 말씀을 좀 드려서 첫 시간을 마쳤고요. 두 번째는 뭐 이러한 가운데도 그 개인적인 그 사회에 어떻든 간에 그 사회 속에 사는 나의 그 주제와 방향성은 어떤가 이런 것도 알고 싶지 않나요? 그죠? 그래서 어 제가 보기에는 이게 좋다 나쁘다 라고 이야기도 할 수 있죠. 왜냐하면 우리 개인들의 저마다의 사정이 있고 내가 처한 상황에서 사회적 방향성이 아, 이건 좋은 것 같아. 이건 나쁜 것 같다. 라고 할 수가 있죠. 그러니까 취업이 잘 되면 아무래도 좋겠죠. 근데 그만큼 또 뭔가 다른 것들이 이제 좋은 만큼 나쁜 일이 벌어지지 않겠나. 또 취업이 지금 안 되는 상황에서 나쁜 만큼이나 어느 한쪽은 좋아지지 않겠나. 그게 뭐냐? 저도 잘 모르겠습니다. 그런데 이제 저도 제가 한계가 있죠. 제 주관적으로 보는 세상이다 보니 이게 뭐다라고 하기에는 주제는 무것 같고. 자, 그래서 오늘은 이제 주제와 방향성에 있어서 개인적인 이야기를 좀 드릴까 싶습니다. 근데 일단 여러분들 그 사주 명리를 독학하시는 분들이 있죠. 예, 그분들에게 좀 말씀을 드리고 싶은 게 뭔가 하면 이거예요. 유튜브나 구글이나 뭐 네이버에 가셔서 그 자평진전이라고 검색을 하세요. 그러면 요게 지금 제가 봤을 때 독학하기에 가장 좋은 툴이에요. 그래서 어떤 선생님을 만나시면은 그분들하고 인연하시면 됩니다. 그게 자기가 지금 나가는 방향에서 인연이겠죠, 그죠? 어, 그리고 혹시 여기다 이제 조금 더 이제 요것만 하기에는 아쉽다 그러면 이 현성 김춘식 선생님이 지금 아니지. 돌아가셨죠, 그죠? 예, 그분이 이렇게 소개한 그 만들으신 그 자연의 원리라는 게 있어요. 자연의 원리. 요거를 같이 공부하시면, 어, 되게 더 도움이 되지 않을까라고 생각이 됩니다. 그래서 요 두 가지를 우선 제가 소개를 드리고요. 물론 저도 자평진전 뭐 적천수 이런 거 이렇게 여러 가지를 공부하면서 상당히 좀 많이 헤맸습니다. 이게 맞는 것 같기도 하고 안 맞는 것 같기도 하고 코에 걸면 코걸이고 귀에 걸면 귀걸이인데 그 자평진전을 보면서 아 이게 어떤 주제와 방향성을 잡는 데 있어서 그 되게 잘 소개하는 글이 자평진전이에요. 그 자평진전이 이게 여러분 저기 한번 찾아보시면 잠깐만요. 그럼 자평진전을 한번 찾아봅시다. 여기 이렇게 해서 자평진전이라고 치면 요게 뭐 이렇게 뭐 여러 가지 이야기들이 나옵니다. 여기서 이제 또 유튜브나 이런 거 찾아서 보시면 되는데 이게 서대승이라는 양반이 이분이 이제 지었는데 이제 청나라 사람이에요. 이제 여러분들 이제 저는 좀 이게 좀 말씀을 좀 드리고 싶은 게 그 청나라를 이제 중국이라고 보통 우리가 하는데요. 그 청나라를 찾아보시면은 이 청나라 누르하치를 한번 찾아볼게요. 보면 이게 이렇게 생긴 문인데 위키피디아를 보시면은 이 청나라를 세우신 이분이 초대 칸이래요. 잠깐만. 여러분 저기 그 중국이라고 하는 한족은 자기들의 왕을 칸이라고 하지 않죠. 근주 여진 출신이래요. 여진 종족들의 패권 투쟁에서 승리해서 후금을 건국하고 뭐 이렇게 나오나 봐요. 그죠?
자, 그럼 이제 청나라는 후금에서 나왔는데, 이 금나라를 또 한번 쳐볼게요. 금나라를 치면, 이게 어떻게 되는가 하면은, 여기 한번 보시면, 요렇게 자리 잡은 곳인데, 여기 보시면, 어, 대금 약칭금이라는 것이 북중국을 지배한 왕조로 여진족, 뭐 이렇게 이야기가 나오네요. 그죠? 그리고 이제 발해대족 출신으로 고영창에 반란해서 여진족에 항복한 발해인 양박은 어떻게 했었고 이렇게 했었고 뭐 이야기가 나옵니다. 제가 여기서 드리고 싶은 이야기는 뭔가 하면은 무조건 이게 그 이제 돌아가신 김성철 교수님이라고 그 불교계에서 이제 그 동국대 이제 총장을 하신 분인데 그분도 이제 그 동양학에 관련된 이야기를 할 때마다 그 동아시아에서 어떤 이야기가 나온 걸 갖다가 자꾸 우리 중국으로 붙이면은 그러면 이제 김치도 이제 중국 것이 되고 그 뭡니까 모든 것이 다 이제 중국 그 만물 기원설이 되죠. 근데 실제로 한족이 중국을 차지해서 나라를 세운 게 몇 개 안 됩니다. 그래도 뭐 제가 지금 역사 얘기를 하는 게 아니라 그래서 이제 이걸 또 그러면 이제 국뽕차 와서 이제 이게 한국 것이다. 글쎄요. 그 저는 당군이라는 분이 물론 우리 한국의 시조도 되지만 왜 카자흐스탄에 보시면 여러분도 좀 찾아보시면 알겠지만 그 양반들도 자기들의 시조를 당군으로 어 얘기를 하잖아요. 특히 이제 러시아 같은 경우도 이렇게 원래는 저기 모스크바에 있다가 이렇게 동쪽으로 이제 영토를 확장하면서 당군에 관련된 어떤 그 역사 설정을 다시 하는 걸로 제가 알고 있어요. 오케이. 자, 그래서 요거는 요 정도 하면 또 괜히 논란을 일으킬 수도 있으니 그냥 이렇게 보시면 됩니다. 자, 우리 지금, 이렇게 세상의 원리를 지금 보면서 그 명리를 가지고 보잖아요. 자, 우리의 과거를 바꿀 수 있어요, 없어요? 과거는 바꿀 수가 있습니다. 역사는 바꿀 수가 있습니다. 좀 웃기죠, 그죠? 이게 이번 고등학생들이 공부하는 영어 모의고사 이번 6월 달 몇 번 문제지? 거기도 이제 과거와 역사는 바꿀 수가 있다라는 이제 테마가 나옵니다. 그럼 나는 그렇게 인식을 하지 않으면 그런 문장은 못 읽죠. 예, 그렇게 보시면 됩니다. 요즘 고등학생들 공부하는 수준이 상당히 높습니다. 그런 거에 대한 담론을 학교에서 하는지도 모르겠지만 문제의 내용에는 나옵니다. 자, 그러면 그게 그 중요한 게 아니고 과거가 왜 바꿀 수 있죠? 그 가령 예를 들어서 그 나의 과거가 어두웠다고 합시다. 그래, 자, 그러니까 과거는 나의 주관적 심술이냐 아니면 객관적 사실이냐 하면 사실은 과거는 나의 주관적 심술이죠. 주관적 돼 있네요. 그죠? 주관적 심술입니다. 그래서 객관적 사실이 아니에요. 그래서 이제 나의 과거가 어두웠다라는 것을 갖고 있다면 그 지금 현 시점에서 현재의 이 관찰자적 시점에서 나의 어두운 과거를 디딤돌로 이제 만드느냐 아니면 이걸로 인해서 이제 걸림돌이 되어서 이제 평생을 이걸 되뇌이면서 그 내 앞길을 막느냐는 누가 결정하는 거죠? 그 내가 결정하는 거죠. 상당히 양자의 각스러운 그런 느낌이 있죠. 자, 명리를 해석하는 데 있어서도 이 관찰자적 시점을 어떻게 둘 것인가에 관련돼서 상당히 다르게 펼쳐집니다. 그래서 그 관찰자적 시점 중에 자평진정과 그리고 이제 이 현대 물리학과 또 이제 뭐랄까 현대에서 나오는 이제 고등학교 수준 정도의 어떤 수능에서 나오는 정도의 어떤 방향성 요런 거를 가지고 그 제가 한번 이런 것도 있습니다라고 이제 명리를 또 새롭게 한번 재해석하는 것도 나쁘지 않지 않을까. 그 옛날에 이 청나라 때, 그 동아시아에서의 청나라 때의 자평진전의 이야기를 그 현대적 해석으로 제가 좀 쉽게 한번 설명해 볼까 생각하는데, 이것도 사실 어렵죠. 근데 그렇게 현재의 관찰자적 시점, 이게 중요한 게 아니고요. 이걸 제가 너무 어렵게 말할 수도 있는데, 또 한편으로는 이게 지금 현대 고등학생들이 쓰는 용어입니다. 그래서 이런 것도 좀 한번 그 공유하시면 좋을 것 같고요. 그래서
과거에 대한 또는 이제 우리 그 명리에 대해서 이걸 어떻게 볼 것인가도 한번 더 논의가 되지 않겠나, 담론이 돼야 되지 않겠나. 특히 세상이 변했잖아요. 변하고 있는 상황에서 이 세상을 보는 툴이 되게 좋은 게 하나 있는데 이걸 지금 그 우리 사회에서는 이제 미신시하는 데 있어서 굉장히 이렇게 어둠의 학문으로 그리고 이것 때문에 오히려 뭐랄까 이제 피해를 보시는 분도 상당히 많은 것 같고요. 그래서 이거는 좀 아닌 것 같다. 그래서 이제 한수 높은 사주명리라고 해서 이 현대적 시점으로 자평진전을 재해석한다. 뭐 이렇게 보면 되지 않을까. 그러면 이제 역사라는 것도 사실은 그래. 청나라라는 것이 중국의 역사가 아니었잖아요. 근데 역사도 어떻게 해요? 현재의 그러니까 이제 니즈에 의해서 그 현재의 어떤 욕구에 의해서 이제 바꿀 수가 있는 거예요. 그러니까 원래는 아닌데 원래 이제 중국의 역사가 아닌데 중국이라고 어 해버렸잖아요. 그리고 우리는 아무 생각 없이 받아들이잖아요. 그 왜 이병헌 나오는 그 영화가 있었는데 왜 그 우리가 청나라에 왜 이렇게 복속하는 그왜 이병헌이가 나 이병헌 맞나 모르겠네. 왜 청나라 그 영화가 있었는데요. 맞나? 이거 제가 남한산성이었나요? 그 여기에 보면 그 저기 그 쓰는 언어가 이게 중국 아니에요. 만주어죠. 그쵸? 예. 그 실제적으로 고증을 잘했어요. 그래서 남한산성을 본 중국 사람들이 어이구 이게 청나라가 자기 나라 언어가 아니야, 그지? 뭐 거기에 관련돼서 이제 막 뭐 여러 가지 얘기가 나오죠, 그죠? 자, 그래서 지금 이거는 뭐 우리 역사 그 이제 채널은 아니지만 그 자평진전에 관련돼서 뭐 자꾸 이제 중국 이래 버리면 좀 아닌 것 같기도 하고 예, 그렇습니다. 그래서 이런 얘기를 잠깐 좀 언급드리면서 자, 그러면 이제 처음에 말씀드렸듯이 이 명리의 원리를 가지고 세상을 가늠할 수도 있지만 그 나의 이제 흥망성쇠를 한번 이렇게 고찰하는 데 있어서 굉장히 좋은 툴이다. 자, 그리고 이제 내가 이제 그 승패를 적죠. 이제 좋다. 그죠? 또는 이제 나쁘다. 할 수 있죠. 근데 이 나쁘다라는 말이, 이 워딩이 이게 나쁘다, 예, 죽겠다 그러면 정말 죽죠. 왜 그런가 하면 우리의 의식이 또는 인식이 언어에 묶입니다. 그죠? 그래서 이런 게 있어요. 그 내가 지금 어렵게 말했는데 좀 쉽게 말하면 우리는 빨주노초 파남보라고 말을 했기 때문에 색깔을 빨주노초 파남보만 이제 일단 편하죠. 인식하죠. 그러나 색깔이 그렇지 않죠. 감정이 굉장히 많은데 냄새만큼 많다라고 하는데 이 감정이 사실은 저기 우리가 보통 희노애락 정도 이 정도만 우리가 연습을 하죠. 그 언어에 묶입니다. 그죠? 그 돌을 어 도라고 말하면 도가 아닙니다. 이런 거 재밌죠. 그죠? 그래서 이제 좋은 거는 좋다고 말하는데 나쁘다라는 말을 이제 그 좀 이렇게 그 실제로 그 별로 안 나쁜데도 나쁠 수 있으면 내 스스로 인식을 나쁘게 해서 더 나쁘게 만드는 경우가 있더라고요. 그래서 이런 얘기를 좀 피하면 좋겠고 좋은 걸 좋다 그러고 나쁜 거는 조금 물러나야 된다. 그 그렇죠? 그래서 워딩을 좀 이렇게 좀 현대어로 좀 바꾸는 이런 약간의 발칙함 정도로 좀 예, 이해를 해주세요. 자, 그래서 요까지 두 번 정도 말씀을 드렸고, 자, 그래서 저는 요렇게 좀 봤으면 좋을 것 같아요. 자, 그래서 요거 한번 보겠습니다. 자, 명리는 이런 구조로 되어 있습니다. 요게 그 태양과 지구의 이 공전 주기로 되어 있고요. 그 다음에 이제 이게 자전 주기죠. 하루죠, 그죠? 하루와 24시간의 요 관계거든요. 그럼 그리고 이제 내가 어떤 특정한 해에 난 나잖아요. 그리고 특정한 달에 난 나고 그리고 그 일과 시도 다 나죠. 그죠? 그러니까 이 지구가 태양을 돌면서
이렇게 뭔가 우주의 순환 주기의 어떤 시점에 내가 태어난 거죠. 그 시점에 그러니까 딱 세상에 딱 태어나면서 내가 숨을 들으시든지 후 내쉬든지 보통 들으시죠. 딱 들으시면서 이 그때 그 청기에 또 지기에 요 스위치를 딱 꼽게 되면 그 제 프로그램이 다라락 설정이 되면서 요런 어떤 형태를 띠게 돼요. 그리고 요게 한 30%에서 70%의 나의 이 인생을 이렇게 키를 이렇게 돌립니다. 30에서 70% 정도. 뭐 나머지야 뭐 나의 뭐 자유 의지라든지 그 나의 어떤 영적 어떤 레벨이라든지 그리고 나의 환경이라든지 뭐 이런 게 있을 수 있지 않겠나 싶습니다. 그죠? 그래서 그 요렇게 되었다고 보시면 돼요. 근데 이 중에서 가장 중요한 게 뭔가 하면 요거예요. 요거. 예, 내가 언제 어떤 그러니까 뭐 하늘의 기운 뭐 땅의 기운이지만 나는 일단 땅의 이 뭡니까? 이 지구별에서 이 지구 성분을 가지고 탁 태어난단 말입니다. 그죠? 이럴 때는 상당히 유물론스럽죠. 그죠? 그런데 일단은 내가 물질 기반으로 탁 이 환경을 설정하는 요 시절이 있어요. 요 시절에 나의 정신 상태가 어떠한가? 이렇게 보면 되는 거예요. 내 속에, 내 주변에 내가 너무 많은데, 그 중에서 이 가장 중요한 요 두 가지 성분을 우선 하시면 돼요. 그리고 요 순환이 12개가 아니고 10개입니다. 이게 왜 12개가 아니고 10개인가 하면은 에, 그 내가 세상을 인식하죠. 몸은 사실 12개의 순환으로 갈 수는 있지만 그것을 결정하는 것이 납니다. 무슨 말인가 하면 왜 그 가짜 사주를 만들 수 있거든요. 제가 가령 예를 들어서 경술 그러니까 70 개띠입니다. 그럼 내 성분에는 이 괴강이라는 좀 괴상망측한 좀 센 기운이 있습니다. 그 제가 갑신의 갑신 그러니까 8월 달 생입니다. 그러면 이게 어떻게 되는가 하면 얼경합금해서 금을 살리는 것이 토죠. 금을 살리는 게 토인데 토에 그러면 양간이 무예요. 그 무인부터 시작하는 거예요. 무인부터 시작해서 갑까지 올라면 한번 봐요. 무부터 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 번째가 갑이죠. 그러면 인부터 해서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 번째가 신이에요. 그래서 갑신인데 만약에 이걸 가지고 예를 들어 뭐 갑진이다. 자, 이래 되면 이 사주는 가짜 사주가 되는 거죠. 이게 가령 그러면 지금 제가 어떻게 했죠? 요걸 중심으로 해서 요렇게 펼쳤단 말이에요. 그러면 이게 대운이라고 하는 요 월운은 월에서 시작하는 이 대운은 10년 단위가 되는 거죠. 근데 이제 밑으로 가서 이제 12년 단위가 되지 않느냐. 그러니까 물질이나 기능은, 방향은 12가지로 되어 있는데, 형태적인 또는 주체적인 또는 주제적인 이야기는 10가지로 인식이 되는 것 같아요. 그래서, 왜 이런 거 있잖아요. 그, 처음에 제가 말씀드렸듯이, 원래는 이게 주제는 하늘 기운 같고 테마는 그죠? 방향성은 땅의 기운 같다. 그래, 우리 몸의 기능성은 12가지로 나오는데 내가 느끼는 거는 12가지가 아니고 10개의 주제별로 이렇게 형태가 되어 있는 것 같다. 그래서 이제 현성께서 왜 이제 우리 몸이 12개의 육장육부로 이루어지면서 12개의 어떤 기능을 발휘하니까 하늘 기운도 12개가 아닌가라고 하셨는데 저기 기능상과 형태를 조금 착각하신 게 아닌가라고 저는 생각이 되는데
제가 틀릴 수 있습니다. 그죠? 예, 저는 뭐 아닐 수 있습니다. 이거를 이제 이야기할 때 이런 방향으로는 혹시 착각하셔서 그렇게 된 게 아닌가? 아니면 내가 모르는 게 분명히 뭔가 있을 수 있습니다. 오케이. 자, 그래서 다시 돌아와서 그래서 이제 가장 중요한 거는 요거죠, 그죠? 요게 가장 중요합니다. 그래서 내가 나를 이루는 기능상의 나는 계절이고요. 그리고 이걸 느끼는 나는 이제 사실 이게 저는 이제 병화일주예요. 그러니까 저는 이제 그러면 내가 고대에 태어나서 그 철학자다. 그래서 세상을 막 이렇게 내면을 관찰하고 외부를 관찰하면 그 저는 뭐라고 했을까 하면은 세상은 불이다. 라고 했을지도 모릅니다. 예. 철학자 중에 그런 사람 있잖아요. 만물은 사실 기원은 가장 근본적인 거는 불이다. 근데 이제 만약 임수일주가 이렇게 철학자가 되어가지고 한 2000년 전에 그리스에 태어났다. 그래서 세상을 막 이렇게 관찰해가지고 보니까 야, 세상은 물로 이루어졌다. 물이다. 라고 할 수 있죠. 이 얘기는 또 제가 왜 이 얘기를 드린가 하면은 자, 지금 일주 얘기를 드렸는데요. 일주를 기준으로 해서 나를 관찰해서 나는 어떻다라고 하게 되면 이게 서양에서 또는 이제 불교도 그렇죠. 그러니까 내가 어떻게 되느냐에 관찰해서 가보고 이제 그러니까 이게 뭔가 나누어요, 그죠? 이게 원자로 이루어졌고 그 원자가 쿼크로 이루어져 가지고 나중에는 없음이 되잖아요, 그죠? 그렇죠, 그죠? 뭐 이런 것처럼 요런 게 이제 물질 규정으로 하나의 어떤 개체를 기준으로 해서 이렇게 파고들게 되면 어떤 얻는 게 있고 잃는 게 있죠, 그죠? 상당히 좋은 방법인데 지금 제가 말씀드리고 있는 연월일시의 명리는요, 관계를 중심으로 하고 있어요. 그러니까 내가 병화로 태어났지만 내가 병화의 불로 태어나서 이 모든 것들을 불 위주로, 내가 불이기 때문에 위주로 해석을 하고 있는 나거든요. 그런데 이제 관계가 내가 혹시 그러면 이제 저는 이제 물로 이루어진 사람, 그죠? 아니면 이렇게 나무로 이루어진 사람이 이제 행동하는 걸 보면 좀 이상하죠. 그죠? 그렇게 느껴지는 거죠. 관계 설정을 하는 거라고 보시면 돼요. 근데 이게 좋은 게 있고 나쁜 게 있으면 좋은 거는 그러니까 좋고 나쁨이 아니고 내가 어떤 그러니까 병인데 그러니까 태양인데 불인데 불기운이 나가려고 하는데 요게 불기운이 나가는 데 있어서 한 네 가지 정도가 불기운을 이렇게 도와주는 거예요. 그럼 이걸 갖다가 막 이렇게 순용이라고 하죠. 같이 나가면 좋겠죠. 그런데 가령 이게 내가 이제 그 뭐 해수의 그 해달에 태어났다. 그러니까 그 돼지 달에 태어났다. 이러면 나하고 굉장히 이래 반대죠. 왜냐하면 이건 이 돼지 해자가 이 바다를 뜻하거든요. 나는 불인데 이건 되게 큰 물이에요. 그럼 어때요? 이걸 이렇게 이제 편관이라고 하면 어떻게 해요? 이걸 웃자든덩 역용한다고 하나? 이걸 방해하고 이제 누르고 그러나 이게 내 기운이기 때문에 적절하게 눌러야 되겠죠? 좀 적절하게 누를 때 나는 굉장히 어떻게 됩니까? 세상에서 빛을 발하게 되는 거거든요. 이런 관계 설정을 하는 것이 우선입니다. 그래서 자평진전이라는 것이 이게 굉장히 이익에 관련돼서 그 주제와 방향성에 관련돼서 상당히 좀 재밌거든요. 해보시면 원리를 터득하게 됩니다. 그래서 제가 말씀을 드린 거고 제가 이게 너무 어렵게 설명할 수도 있는데 어떻게든 그 어려운 가운데 좀 재미를 집어넣으려고 했어요. 그래서 이게 뭐 대중성 없어도 됩니다. 그죠? 이렇게 말하다 보면 저하고 비슷한 분들께서 와가지고 붙을 수도 있고 뭐 아니면 뭐 말죠. 그렇게 이런 식으로 보는 사람도 있다. 동네 아저씨도 있다. 이렇게 보시고 한수 높은 사주 명리에 있어서 그 내가 어떻게 보느냐 그러니까 이 명리를 가지고 나의 명식은 어떻게 보느냐의 첫 시간으로 이렇게 가볍게 우선 한번 해봤습니다. 여기까지 하죠. 예, 끝.